พี่น้อง ช่วงนี้หมอลำเปิดฤดูกาล พี่น้องเอ๋ย อุ้ย คณะใหญ่ๆ ทุ่มทุนสร้างเต็มที่ดี แสงสีเสียงว่าซั่น ภาษาก็งามงาม ชุดน้องนางหางเคียงมีแต่ชุดใหม่ๆ เทิงปีกเทิงหาง ชุดเพชรพระเอกนางเอกเหลี่ยมยุบๆ ยาบๆ โชว์ต่างๆ งัดที่เด็ดของแต่คณะออกมาโชว์ พี่น้องเอ๋ย เว้าพื้นพลุนี่แต่ละคณะกะจุดว่าซั่น โอ้ย ปัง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  โอ้ย ปานว่างานประจำปี พี่น้องเอ๋ย เลิศเด้อ แต่ละคณะนี่เลิศเด้อ แต่ว่าค่าพลุนี่แพงดี เป็นแสนดีพี่น้อง หลักหลายแสนดี ดาบ ส ลาวออกมาเว้าจังซี่ล่ะ ดาบ ส หมอลำคณะปฐมบันเทิงศิลป์ ลาวว่าจังซี่ล่ะ หมอลำบ่เคยใช้ก็พากันเอามาใช้ เอาไปเอามาก็ใช้เบิดทุกคณะ จุดปล่อยถิ่มคืนหนึ่งเป็นแสน พะนะ ลาวว่านะ ระเบียบมีกะงาม ปฐมกะมี อีสานนครศิลป์กะใช้ดี ศิลปินผู้ไทยกะมี สาวน้อยเพชรบ้านแพงกะงามดี เสียงวิหคกะมีคือกัน ปีนี้แม่นคณะใดล่ะพาเฮ็ดคือมาซังหลายแท้บัดเนี่ย พะนะว่านั่นน่ะ ซังหลายแท้ คณะใดพาเฮ็ด มันเบิดเป็นแสนนี่ อีพ่อลาวว่านั่น ป๊าด พลุตะไลไฟพะเนียงแต่ละคณะเนาะ งามอีหลี เว้าพื้นงานนี่งามอีหลี เว้าตื้นเป็นตาอ่อนซ้อนก็อ่อนซ้อนอีหลี พี่น้อง ยิ่งใหญ่อลังการอีหลี ปานบุญประจำปี บุญประจำจังหวัด แต่ละจังหวัดเอาโลด เปิดฤดูกาลของหมอลำแต่ละคณะเนี่ย พลุเพิ่นงาม แต่ดาบ ส ฝากมาบอกว่า จุดถิ่มคืนละเป็นแสนเด้ เว้าพื้นเสียดาย ข้อยก็เสียดายอยู่ เว้าพื้นความงาม ข้อยก็อ่อนซ้อนอยู่ แต่ก็ข้อยก็เสียดายเงินแสนน่ะ พี่น้องเอ๋ย บัดนี้คณะนั่นจุด คณะนี้ก็ต้องจุดเด้ บัดน้อย น้อยหน้าน้อยตาเขาเด้ ปฐมจุด ระเบียบก็ต้องจุด รัตนศิลป์ก็ต้องจุด สาวน้อยก็ต้องจุด เสียงวิหค ซานเหล้าจุด แข่งกันพี่น้อง คันบ่จุดแล้ว ย้านบ่คือหมู่นะ ย้านบ่เข้าพวกเนาะเฮ้ย แต่ว่าการจุดไปก็เบิดเป็นแสน ทุ่มทุนสร้างคือกันพี่น้อง ค่านั่นค่านี่ โอ้ย อีพ่อดาบ ส ลาวก็เลยบอกมาบอกว่า ปีนี้แม่นคณะใดล่ะพาเฮ็ดคือมาซังหลายแท้บัดเนี่ย พะนะว่า ก็เป็นตาซังล่ะเนาะ จุดแป๊บเดียวเบิดเป็นแสนเนาะ โอ้ย เสียดายอยู่เด้ เสียดายอยู่เด้ เงินเป็นแสนเนี่ย จุดถิ่มเบิดเดียวเนี่ยพี่น้องเอ๋ย เขาบ่เฮ็ดก็บ่ได้เนาะ เพิ่นพาเฮ็ด เขาเมี่ยงตาหลิ่วก็ต้องหลิ่วตาตาม เขาบ่เฮ็ดคือเขาก็ย้านเขาว่า โอ้ย บ่สมหน้าสมตา ขี้ร้ายขี้เหร่แท้ คณะนี้เปิดบ่มีพลุตะไลไฟทะเนียงคือคณะอื่น มันสิว่าอีกนะ แต่ว่าสรุปแล้วเบิดเป็นแสน เบิดเป็นแสน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ